บุญกุศลต่างๆ เป็นเครื่อง เป็นเกราะป้องกันตนเอง พวกเฮาให้ทานบ้าง พวกเฮาสวดมนต์ไหว้พระ พวกเฮาสวดภาวนา พวกเฮาช่วยเหลือแบ่งปันกันต่างๆ สารพัดนั่นแหละ ก็เลยมาอยู่รวมในประเทศนี้ จึงบอกว่าประเทศไทยเฮานี่อยู่แคล้วคลาดปลอดภัยมานานแล้วก็อาศัยผู้อยู่เบื้องหลัง คือพระพุทธเจ้า บ่แม่นพระพุทธเจ้าดลบันดาลเด้ อยากว่า แต่ว่าอาศัยธรรมะความจริง ที่พระพุทธเจ้าเฮาเป็นผู้นำมาสั่งสอน ให้พวกเฮาตื่นจากความหลับใหล ตื่นจากความเชื่องมงาย ให้เข้าสู่ความจริงที่พระพุทธเจ้าเฮานำมาแสดง พุทธะนี่ผู้รู้ผู้ตื่น ธรรมะนี่ความจริงของชีวิต ให้พวกเฮาเห็นตามความเป็นจริงนะ ในเมื่อเกิดมาพบมาพ้อมาเห็น ได้ยินได้ฟังดีแล้ว ก็เอาไปใคร่ครวญพิจารณากับตัวเอง ประสบการณ์จริงในชีวิตจริงของตัวเอง บ่มีแนวอื่นคุ้มภัยเฮาได้เท่ากับตัวเฮาเอง อันเกิดจากให้ทานมั่ง ศีลมั่ง เนกขัมมะมั่ง ปัญญาคือความรอบรู้ในกองสังขารตามความเป็นจริงมั่ง หลบหลีกเลี่ยงได้ เห็นบ่ล่ะ เพราะเฮาอาศัยธรรมะทิฏฐิปตะ มีความเห็นตรงกับคำสอนพระพุทธเจ้า มีสัมมาทิฏฐิเป็นต้น สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ นี่แหละเรียกว่าทิฏฐิปตะ มีความเห็นตรงตามความเป็นจริงในชีวิตจริง เพราะว่าธรรมะนี่แปลว่าหยัง ความจริงของทุกชีวิตสรรพสัตว์ ความจริงที่สัตว์โลกเป็นไปตามกรรม ความจริงที่เกิดขึ้นมาแล้วต้องแก่ต้องเจ็บจะตาย ความจริงที่ไม่มีสิ่งใดจีรังยั่งยืน ความจริงที่ทุกสิ่งทุกอย่างเกิดขึ้นแล้วย่อมดับไป